有心不立太子，强行保全真主，弃长子无数，愿见足色，力竭军务，触犯了秦始皇，纵触府林曹操，假机挑拨离间，于是朝廷之中风波迭起。万岁有旨，观海九鼎，百官朝拜，鼓乐齐鸣。臣等遵皇帝陛下，复奏无疆。 众爱卿平身。 万岁，万岁，万万岁！ 李丞相。 臣李斯在。 为朕诵读大诰神仙的颂文。 遵旨。黄帝分为得平之后，公馆落后，赤壁四海，上天成仙，保王长生，福寿无疆。帝业绵长。 万岁！万岁！万万岁！ 哈哈哈哈！三尺剑，风上令子一支。 好一支令子仙药，朕吃了它便可长生不老。哈哈哈哈！ 陛下，此令子只能延年益寿，并非长生之药。 那姐夫为何不献上长生不老之药？ 陛下，长生之药非在上，须到那水上仙山取仙药，仙男女仙后同安同庙上。陛下，似这等劳民伤财之事，恐怕 使得的，使得的，只要求得仙药，保证长生，朕当先将厚厚的礼物送上。 陛下圣明，心尽哲理，望陛下高垂圣明。 御史大夫出宫。 在。 命你备办礼物，命姐夫速速下海。 领旨。 中书府令赵刚。 臣在。 今日观海举荐，有得令子仙药，真是天降吉祥，瑞吉天才，理该歌舞升平。 遵旨。殿下有旨，歌舞庆典呐。下，臣有一言进谏。 公孙16先生，请讲。 陛下，大晋帝年冠一统，功名王子也不争，无数当立为太子，忘记陛下在册封。 陛下，我也不得也不为太子功，立太子大晋后嗣当为重，长公子本朝无帝才该死，望陛下退了宋先宗。 陛下，立太子乃上承天意，下得民心，望陛下明鉴。 这个， 父王，大哥拜师为君，比你母王还要威风呢。 武安，此话怎讲？ 父王，大哥拜师为王呀，威风凛凛气洋洋呀。啊，那我们前呼后拥，众贤臣恭恭敬敬地道旁，有少人伸出拇指把大哥夸，夸大哥风度成功，秦始皇。 18弟休得胡言。 陛下，臣有一言，不知当讲不当讲。 讲。 陛下生在御位之年，实力万机，精力不衰。如今却有人要立太子，真是令人不解呀。再说陛下已经命其父去求那长生不老之药，只要陛下求得长生，这立太子之事嘛。 赵高，你命方士求访仙药，多次下海，为何一无所获？其父若能求得仙药，他是拿来作药，你敢担保吗？父王。求仙药是真宝，好名字高，众方士下海是应定了，分明是招摇撞骗啊，父王。 张公子所见真是貔貅，生老病死难逃离，自古皆传谁不晓。有人唱颂声声，无人唱声永不老。 公孙二先生，此言差矣。陛下圣明功德高，三皇五帝真比较，其父奉命求仙保我。他无稽之谈。 陛下，陛下，众方士多次下海，四方奔波，想要搜觅求道，但都是为陛下复仇无加，忠心可嘉呀！哈哈哈哈哈哈！却为何倒不引起朝廷的议论？难道有人不要陛下长生不老？难怪有人要立太子，恐怕早已击败梦刀，取而代之，望陛下三思。 陛下， 陛下，哼！父王，你宠幸小人，害国害民，将会失去天下的人心呐。 人心？好一个人心！我来问你，这等好名之告，欲求长生，这也是人心；这等不立太子，又为怎么？这也是人心。有人要立你为王，妄图取而代之，这难道也是人心吗？ 儿臣胸怀坦荡，对父王忠贞不二。 哼！陛下，见过卑人叩辞了。 啊！谁人如此大胆，叩辞其父？ 是我。 是你。 父王，是我欺辱圣上，祸国殃民，方才一路叩辞，望父王赦之于他。 大胆！你竟敢梦蝶，你也老糊涂了，竟敢骗无数顶上官人，念你三代忠良，不加罪责，命你押着无数督学上阵，没有朕的诏令，不准回京。是。查告听政。 在。 命其夫速速下海。 遵旨。 众卿听旨。 是。 从前只有诽谤朕，就现在盗斩不杀。朕见你太子罪，盗斩不杀。目无君王，非你长孙，盗斩不杀。回京。 宋江。王宗辉，华府命，奸佞当朝。西风城，我中间将我千条有才人才君子，金凤长桥。张公子，张公子，夜深更尽了，你怎么还不歇息呀？ 各自纷扰，令人寝食的不安呐。 皇上也真是。 老娃子。 哦，陆华子兄弟，我明白了，心里难过，倒是应该看看明月的。众家姑娘就是一边看明月，一边流眼泪呐。 众家。 张公子。 有间，我有一句话，请你给我转告给众家姑娘。 公子请讲。方公子，我明白了，你的心意，我定向众家姑娘奏告。 拜托。 张公子，你明日北上，陆华子不能随你同行，你要保重了。 宋江啊，宋江，有道是滴水之恩，涌泉相报。谁知皇上下旨啊，操戈杀之，害你深秋美怨，使我有口难辩。我对你不起。张公子，宋江。 姑娘，那个边疆，都我姑娘吃苦一去，为我不得当初。观海之上，都我姑娘人生之福。武松深感大恩，万死不报。 匹夫，我是公子在上之马，这是姑娘，这是皇上的内院啊，你随时藏身，被父王得知，他会赐死于你。 有公子一回，我死也心甘。张公子，你明日离京，总叫我的公子一同赴丧。 谈何容易哟。 张公子，终将生死在此一举，只有你才能救我。张公子，你带我去吧。 姑娘，父王生性多疑，反复无常，他救你不得，害你身呐。 终将此生无上去公主，早晚是死，不如今晚死在你的面前。 姑娘，不可轻生，死不得，万万死不得。弹琴，原来有无声息，你在做什么？ 陛下，张公子和我在说话，我太小，陛下没有看见我呀。 是啊，是啊，方才我有心在说，我说自己的琴弹得不好，还是练练剑吧。 不错，剑是有用的。当初这就是小弟三尺清风，汨罗孤儿定山红。恐怕你的腕力不是真吧？来，把手伸出来。 是。 你看，你看，十指尖尖像个女子。 对个，对个，刚才说话的声音啊，也像个女子的。 怎么，手攥脂粉面，脸上带泪痕，莫非你有隐私不成？ 大哥想偷爹的美人儿了。 大胆奴才，竟敢深更半夜，把玩在御苑之中。 父王！ 我问你为何不去访爱卿？ 那因为我们那里进行 我问你为何脸上带泪痕？ 这因为我思念陛下挂着情。 为何手攥脂粉面，莫非你一回不归就是情？讲。 父王。 有道理，有道理。如此说来，我儿乃是大忠大孝之人，快快平身。 谢父王。 平日对你总是多指责，少夸奖，指望你早早成才。多年来，朕躬忙于国事，顾不上父子之情，天伦之乐，今夜还你受陪伴，怎 罢？谢父王。 哼，好个武松，巧嘴不实，要是我做皇帝呀，定杀你的。 大胆奴才，敢夺起皇位来了，来！ 有。 抬出去！ 父王，18年口称的皇上，他慢慢讲来。 讲。 赵王老儿，平日你叫我称孤道寡，是阿爸爹死了，让我做皇帝，如今我要杀头，你却不帮我讲句好话，父王。 蠢材，能给你打个一百也是够了。 就是一句戏，岂能当真啊，陛下？ 父王，杀者无心，讲者有意，18年乃是应付约定，曹操反叛之心已明，理当伏法。 陛下。 曹公，朕与你教导无何，你教得好，你逃得妙，竟敢叫他夺我皇位，谁当何罪？ 这个当着。 来， 有。 陛下。明日午时问斩，抬出去。 是。父王，陛下饶命啊！陛下饶命啊！玉京，玉京，张公子可有消息？ 哎，一去半载，全无消息啊。姑娘，听说张公子的酒庄被人扣住了，就连修成兵丁的粮食以上，都被人扣住，迟迟不发呢。 何人如此大胆？ 总督府令赵高。 赵高？赵高不是被皇上斩首了吗？ 他这样的人怎么死得了？姑娘，陛下为了张生有该之赏，命徐福再次下海，救出张生不老之药，赵高他有归附原则。 赵高不死，后患无穷啊！ 哼，赵高他执心不死，在万岁面前奏奏一本，万岁将之今夜要你， 要我怎样？ 你侍寝呀！ 圣旨下，众家听着，万岁今夜驾临，命你速速梳妆，恭候侍寝。人何必如此拘谨？在大庭广众之中，朕是天子，至高无上，你是歌女，卑贱微小，如今更深夜静，花好月圆，你我都是普通的人，一样的人呐。 陛下。 美人啊。无数公子，莫非你与无数早已私通？你与我讲！ 是的。金王城。陛下，陛下。遵诏令，常趁守城之时，即是部署众家完婚之计，正要大破天下，举国同庆。姑娘，从今之后，你就是朕的亲媳妇，朕就是你的老公公。朕已叫他到北京，送你与扶苏完婚。 多谢父王。张公子，这是上房名公名册，请公子过目。 上房名公亦有所为，令人目不胜睹。孟将军，这都是大清的功臣啊，把他们好好埋葬在长城脚下，与常人同日。 张公子。公子所见甚是，去。对，真是的，你们谁敢靠近，与他同在？你，张次。张公子，孟将军。 他是什么人？ 他是朝廷请来保老爷的使臣陆娃子。 陆娃子，快莫打开的了呀！ 是。而你在西湖坚守，可恶！这个你， 小公子，将军饶命啊！ 滚下去！ 陆娃子，陆娃子， 你醒醒，陆娃子。他怎么来？ 放开，放开我，让我去见张公子。张公子！ 陆娃子。好告那老贼，在京城散布谣言，说张公子带兵30万要蓄意谋反。你这一去，不正是中了好告的奸计吗？孟将军，去吧，去不得。 陆娃子，陆娃子。孟将军，你我身为边关之上，没有皇上诏令，岂可随时进京？ 哼！皇上宠信赵高，祸国殃民，难道你心里就不着急吗？ 我无内屈人，岂有不急之理？可是小不忍则乱大谋啊！ 禀公子将军，三军将士粮草行。 禀公子将军，秀才民工衣服蔽体。 难道眼睁睁地让曹操把我们在这里冻死？我死不认。 奸臣当朝，皇上一时之愚，听信谗言，待我休书一道，立见君王。弄些钱，不要为国事操心。 唉，无数在身旁时，怎总言他多事？他去了，怎好像失了一只手臂。 陛下想是太帝老了，朕已派人前去祷告山川，求神仙保佑陛下安康。 糟糕，既不可以消息，县衙可曾找到？ 陛下，微臣已差人去寻找祈福下落，两边都有佳音。 启禀丞相，小臣奉命寻找祈福下落，竟找到祈福手上首饰一枚。 快快带上来。 是。皇帝爷爷手上，我是祈福传上首饰。 既不可以找到，长生崖可曾求到？ 那祈福下海以后，便将3000童男童女配成夫妻，让他们在海岛上安居乐业。他自己当起东瀛皇帝来了。 什么？ 他自己当起东瀛皇帝来了。啊！皇帝爷饶命，皇帝爷饶命，我是舍不得家乡，才跳海逃回来的呀。 真不无辜伤害生灵，没有你的事，去吧。哟，又上当了，我又上当了。路途遥远，谈何容易呀！喏，这里武松血书一道，陛下过目。 你。天边下不下？ 晓得哉，无事莫下。 哎，不是无事是何事？ 晓得，晓得。我叫无啊，无事啊是，我不晓得。回去吧。 阿福爹，去呀。醒醒，陛下，醒醒啊！ 宗亲，陛下，想我50年来，从未想到过死。不，我不能去，我不能去，我还没走遍天下，我还有好多事要办。 陛下，陛下，祸福显现，贫人受礼断章。 如今朕驾已离臣下， 陛下， 说此羊毫镌刻上来，我要交代后事。 是。 羊毫啊，羊毫，朕用你写过多少道诏令，批过多少道奏章，想不到如今要为朕立朝了。帝崩在位，武松手下精兵30万，消息传出，天下大乱。灭不武松，立石勒太子为王。御史出宫。 在。 命你带诏书一道，御见严法，速往长城，命武松求平。 曹操，你， 你等下，你与我改造，与我写，与我写，你与我写。姑娘，他们追到你。 姐姐，看来我们是逃不了了，你快追吧。 姑娘，你快逃走，我来追。